我是管家，上海人，阿特拉西亚 Studio 的主理人。夏日里毛豆新鲜上市，今天做一道丝瓜扁尖炒毛豆，咸淡适宜，味道清爽。首先选颗粒饱满的毛豆，剥出毛豆粒。然后将扁尖撕成长条，放入温水泡发15分钟。中间换几次水，洗去咸味。随后捞出沥干，切丁备用。丝瓜刨去外皮，切滚刀块。炒锅倒适量的油，开大火，烧至微微冒泡，放毛豆粒翻炒1-2分钟，炒至颜色翠绿，表皮起皱，再加上丝瓜翻炒，撒一点点盐调味，接着放扁尖继续炒匀，加清水、白糖，一直煮至沸腾，保持大火，等汁水收得差不多的时候，淋点芝麻油提香。这样这道菜就算完成了。阿拉挑毛豆的辰光，欢喜买个就讲饱满眼的，颜色浓眼是。但是假如毛豆块剥黄了，基本上已经老了是。丝瓜呢，我欢喜吃了硬眼的，我不大欢喜吃老烂的是。我今朝也是按照我自家口味来做的是。扁尖对不啦？实际上就是春笋腌，腌好之后呢，因为味道特别鲜嘛是，所以说到了夏天辰光，大家会得拿个去烧汤，或者是炒了吃是。没办法单独炒的嘛，因为太咸了是。所以讲做扁尖辰光，侬一定要提早一夜天就讲浸泡是。但是侬做的辰光，侬也可以就讲辣辣短时间辰光就讲勿断含水，拿味道冲淡脱。跟扁尖一道炒的菜里向，基本上会得习惯性是放眼糖的是，搿这样子呢味道就讲中和些是。